พี่น้อง มื้อนี้ข้อยพาลงท่ง ลงท่งลงทา ได้ยินข่าวว่างัวออกลูก งัวเฒ่าบ่พี่น้อง อุตส่าห์ตั้งตารอคอยพี่น้อง ลักออก ออกเมื่อคืนนี่พี่น้อง เนี่ย งัวแม่สาว งัวแม่สาว งัวกำพร้า งัวตัวนี้พี่น้อง แม่มันออกมาใหม่ๆ หว่าง 2 ปี 2 ปีกว่านี่แหละพี่น้อง 2 ปีกว่าหรือ 3 ปีนี่แหละพี่น้อง 3 ปีนี่แหละเนาะ เออ โควิด ช่วงก่อนสิโควิดหน่อยหนึ่งอะพี่น้อง เออ ตัวแม่มันนี่ ตัวแม่มันนี่ แม่ของตัวขาวๆ นี่ ก็เป็นลักษณะเดียวกันนี่แหละพี่น้อง เพราะว่ามันหน้าตามันคือแม่มันเนาะ ออกมาใหม่ๆ พี่น้องเอ้ย มดลูกบ่ดีแหม ออกมาบัดนี้ มดลูกปิ้นออกมาพี่น้อง บ่รู้ว่าท่าใดเนาะ ปิ้นออกมาหมด บัดนี้มากองอยู่ก้น บัดนี้มันรักษาบ่หายพี่น้อง เอาหมอ ขนาดเอาสัตวแพทย์เนาะ เอาหมอแพทย์ เอาหมอสัตว์นะ มาฉีดยาให้มัน ฉีดซุอย่าง เฮ็ดซุอย่างพี่น้อง หมดตั้งว่าหลายพัน ตายบ่รอดบัดนี้ ส่วนลูกมันตัวนี้ ได้ซื้อนมเลี้ยงได้พี่น้อง กิโลละ 110 บาท 10 บาทถึง 120 บาทนี่ เลี้ยงอยู่ตั้งว่า เป็นปีพี่น้อง เกือบปีละ ปีละพี่น้อง หมดเงินหลายพันอยู่ เราก็ได้ ตอนนี้เราก็สิได้กำไรแล้วนี่ เห็นบ่ ว่าแต่ออกมานี่ก็ได้กำไรละ เป็นตัวแม่พี่น้อง ออกมาก็คือกันคือเก่า ส่วนพ่อมัน พ่อมันนี่พี่น้อง ล่ามอยู่พุ้น เป็นงัวลูกคอก โอ้ย ถ้าพ่อข่อยลาวเลี้ยงงัวพี่น้อง เลี้ยงงัวเนี่ยลาวล่ามอย่างเดียว ลาวบ่ยอมปล่อย บัดนี้ลาวว่า โอ้ย มันบ่มีลูกดอก กะซั่น ปีนั้นไล่ขึ้นไปบ้านเนาะพี่น้อง ข่อยบอกว่าเอาไปขังไว้รีสอร์ทข่อย ข่อยบ่ให้ลาวล่าม ขังไว้ 7 มื้อพี่น้อง ได้ผลเลย ปีกายเนี่ย ก่อนเฮ็ดนาปีกายเนี่ย โอ้ ได้ผลพี่น้อง มีลูกกับหม่อง เห็นบ่ เห็นบ่ ลาวว่ามันบ่เซิงกันพี่น้อง โอ้ย ข่อยละงึดลาวหลาย งัวนี่ ตั้งแต่ข่อยเลี้ยงมานี่ ข่อยซ่อมเบิ่งเนาะ มันบ่เฮ็ดให้เฮาเห็น งัวเนี่ย บ่คือควายเด้อพี่น้องเด้อ เออ ควายนี่ยังพอเห็นแหน่อยู่ มันมึนใส่กัน แต่ว่างัวนี่ หมู่เจ้าสิบ่เห็นดอก เอา ถ้าผู้ใดเห็นนี่ ถือว่าโชคดีไป เออ แม่นอีหลีอะ เห็นบ่พี่น้อง ข่อยก็เคยได้ยินแต่ผู้เฒ่าเพิ่นพาว่า แม่นอยู่ แม่นอยู่พี่น้อง แม่นอยู่ เนาะ มันเป็นนางอายเด้ งัวนี่ เวลาออกลูกคือกันพี่น้อง มันสิหันก้นหนี มันสิบ่คือควายนะ ควายนี่สิ อันนี้ก็อยู่ ควายนี่มันสิบ่อายปานใด เออ งัวนี่เอ้ย อายคัก เพิ่นเอิ้นนางอายเนาะ มันบ่ ออกมื้อคืนนี่พี่น้อง 5-6 ทุ่ม ตัวแม่ โอ้ ตัวน้อย ตัวจ่อยเนาะพี่น้อง แต่ว่าเลี้ยงบึดเดียวนี่ กินนมบึดเดียวก็ใหญ่เด้นี่ พุ้นน่ะ นมแม่มัน พี่น้อง นมแม่มันไข่ ไข่คัก หวงลูกเด้นี่ เนี่ยพี่น้อง ไปเอากับแก้มาปล่อยพี่น้อง ไปสั่งมันขี้ใส่บ้าน ข่อยเลยจับ จับแล้วก็เลยสิเอามาปล่อยนี่ มันอยู่นำเถียงนาเนี่ย เถียงไร่เถียงนา เฝ้านา เบิ่งนม เบิ่งนมงัวพี่น้อง ไข่คัก ไข่คัก พร้อมที่สิให้นมลูกเนาะ นี่ ปานเด็กน้อยเนาะ บ่ปากบ่เว้า คือพ่อมันก็คือพี่น้อง พ่อมันสิเป็นสีเหลืองๆ หน่อยๆ พ่อมันน่ะเป็นงัวของตัวแม่ ตัวแม่น่ะมันเป็นงัวข่อยเนาะ แล้วได้ลูกตัวผู้ ข่อยยาก ข่อยเลยขายให้เฒ่าพ่อ แล้วเลยเลี้ยงต่อพี่น้อง มันบ่งามปานใดดอก แต่ว่าก็ให้ลูกเนาะ เอาเลยพี่น้อง เอาเลยว่าแต่ได้ลูก ตัวแม่อีกต่างหาก มีอนาคต สืบทอด ไปเอาถุงกับแก้ก่อนพี่น้อง ไปปล่อยกับแก้ไว้ทางพุ้น พุ้น ให้บายนะอีหล่า บายได้มะ บายนะเด้อ บายนะ แม่มัน แม่มันพี่น้อง แม่มัน ให้บายเนี่ย ให้บายเนี่ย โอ้ อีหล่าอีคำ บายแน่ บายแน่ ลูบหัวแน่ โอ้ยเนาะ ยังบ่คุ้นคนพี่น้อง เอาย่างกะย่องกะแย่ง เอาย่างไป ไปหาแม่ละ ดูดนมแล้ว ดูดนม ดูดนม ดูดนมแล้ว โอ้ย นมแม่ขัดแล้วก็ยังบ่ดูดอยู่ ดูดนม ดูดนมแล้ว ไปแล้ว ไปทางปุ้นแล้วบัด มา ย่างมาพี้เร็ว มา โอ้ย มา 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 มาเร็ว เร็ว เร็ว มา มา พี้ พี้ มา มาแม่ มา มาเร็ว ปวด ขี้ดื้อปะ มา หมอ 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 โอ้ เป็นตาดื้ออยู่ พี่น้อง ไปแล้ว ไปแล้ว ได้กินน่องงัวอยู่พี่น้อง ได้กินอันต้มน่องงัวอยู่ ปันกัน ปันกัน เพิ่นยังว่ามันแพร่มันพื้อ ปันกันผู้ละถุง ผู้ละถ้วยน้อย โอ้ ห่าวอยู่ ห่าว ห่าว พี่น้อง ห่าว ไปใหญ่เร็วอยู่ดอกแบบนี้เนาะ